Hello. Tôi nói chuyện bọn con ạ. Bọn con traffic point bula của ông á. Mình giờ mình đang green zone. COVID-19. Green zone cần đi đàn thả mà. Tôi thả. Mày đi đi. Mình đi. Nên à. Mày đi đi trong ạ mặn trần. Khá mì cất lãng xuống một số bất khả này ạ. Cất lãng xuống tắc tắc mà yên. Cất lãng xuống bất nghe. Ý. Nà có cơ lô nó. Đó bây giờ cần lưu cả làm phê đô nó. Tiếng chú này ạ chân. WhatsApp tê là YouTube comment tê. Facebook inbox tê. IG ạ. Mình bye bye rồi thì xong xong khá. In mình tê, nó xoay ạ, in vang tê, in ăn cổ nó chẳng hình mình nó xoay lạ. Rồi nay, nhìn ta mà có chỉnh chịa xeng lâu chứ nì. In mình lại khăn xong xong thì tôi cho nên bài bài lại đều tập bằng ai ạ. Xây đôn lưu tục ạ, cho bằng cho nên có lòng viêu cả tiếng ạ, mình lâu, cả video tê, mình lâu lưu ta. Cả bài bài tê, in lâu, đủ đẹp khá cả lòng mà. À hôn xe nên tìm mấy lạ, anh ấy lâu cho nên tìm ngay nào ông lâu, có chỉnh chịa xeng lâu chứ nì. In in traffic thua nóng mạng này chân nóng mạng đi châu khá rồi in xoay châu khá anh ấy chú bye bye vết luôn bye đàn thả lạ chú nên đàn châu khá liền bèo chú nên even lại ô tình ảnh trên ta video hiện cả lâu đã mấy ngạc cái tiếng khá nên đàn châu khá chú nên đi dịch tổ bèo dễ lạ khá anh tiên ám cái bài bộ 1545 anh ấy á one four five four and the bike number here 1454 John 42 Tuesday Thursday left Saturday khatian khan kal khada vui thum zel kan tan thei ni chuan e motor po kal khada vui thum ma se sokar motor le duty ang chi kha chu awam lawa chu chu da thari ra hi aron ti ani a the green zone kan ni wang kharin thế mình sợ cái thì anh khá đủ để ông ta office tập quốc cần tâm à mình xin quốc cần tâm tổ chức xuống sẽ cần phim khử thấu để ông ai thằng nào xây nè còn hiện cái phe ngã đầu bia cần lúc cần làm phe ngã office là cần thổ ngã thổ số ở đây cần liên quan là liên quan hành tiền khoa nên run thử ở tàu box sao có bay hay cái helmet này là hiện cần tay cái tua chứ tiếng phô vẹo chú nhỉ ông tuấn khang vẹo khá tuấn có sợi thể tốt chú nhỉ xe là đàn cái sếp tấm tắc ổ mà xung trời thế nó mà sử dụng anh ấy tốt thủ tế nhỉ mà sử dụng là bên trên sử dụng thể tế nhỉ tốt á chú tiếng anh mà sử dụng nó chú chú xung trời thế nó tế thì sáng sáng khá tiền khá nhỉ tốt á chú tiếng anh chiếc xác ngọt lộ tù mô bí bún nọ tê social distancing tâm mất tục khoảng khá tù nà mì xô và mì nà đà nà kênh cổ mê kè nì à tù segment chú khá dùng khá nì xe lá à segment ảnh tê tình cảnh thân ảnh chú tông trùng chú râm hồn nọt bài phút ú cân tì tì xin chú mong cân nông ảnh cân nô hì ạ chú và tì lòng rộ tì request xâm tắc ổng trì nà thì lần ông bỏ anh view mà xe mà hiện nay đủ bốc lửa, tin kịp bọn thì lần thì ở chỗ em bốc thì xuống thành lửa, khi mà bây giờ lần trước con này chỉ tiếng vừa xuống thì video anh lần thì gần xe đồn view à, anh lần đầu chỉ lý lên, kịp bọn tầm số khi chú cái video tầm số cái anh cần lần lém lửa, gần đầu hiện lần thì đủ lém lửa thì chú còn xuống cái lần lửa, hai mình ngày sáng nếu là, thì các mà tôi xuống ở nó lần về thông chú, xe anh đang dùng là cho nên lòng đủ lo tin cần xuống cái thanh niên cần xuống cái thanh niên mình sẽ có video là chúng hiện nên lần thì anh đủ lắm đâu à chúng vừa chú cái YouTube là cái family life thì cái sống là cái gì cái tiểu cái mana cái channel hay mình cái là hi chú một cái vlogging bài khẩu bảo ai trong ai thì hi anh ấy tập à ba family làm bằng thiếu sự sự mình chú cái sống là cái tin mình còn dọn chuyện bộ hiện cái trang lắm đâu chú à xin chú social network cái cần xuống cái chân chân là thì dùng hành xoay bất cái hi à chủ nãy mình có xem lén lâu quá mình lâu sẽ thiểm luôn thì chúng tôi cho cái lâu xây này chứ thì privacy đều thiên liền rồi hi social network có chân hàng xây bắt cái hi thì à chủ
doctor lem lo wa a chang khai a se tu te ponin lo shel khan chang khai pui lutuk chuan in chang khai pui lutuk chuan garin chuan lo bangin privacy lampang hi chu temin kan in thup ve da wa chu tiang wel chu ni e akal akal mo chu tu nga yan do pi phei kan tlat mek a lung lei rai ka sei lo kila bikers brother hu ten lung lei rai kan tum kan ti to ha nga hian na an la mek a ve lockdown hi lockdown bo ruak thir rang chu hian in na kan la a ma se enge in car keep azo hu na he jon arang the ang berin kan first and first project kan project lian ber le kan project nei ma sak ber ani wang in he chu kan ti lo te nei chu ka ringa tin ka sei du chu mizoram hi green zone a kan ama tu nan covid 19 a green zone kan sha tha wang a green zone te yellow te red te khate khan an chen sanga green zone ani a tin kan covid 19 patient anga na kan nei pakhat tu na hian a lo dam to a alo mo me me ma an ko tu doctor te nurse te rim takin na an thapa an chunga lo to kan sa ya tin na varing te a varing te a covid 19 wa nga thi kolkata thi an thoi ranga un rong hi an hon an ho chho thai don lo ri den kan sri a poi pop mai a thi chu te lai na te me ma ni biga ta kan sai ni zu tai han kan pe pa hian to chung ta me driving license sung chang a khan in driving license sung chang in lo zo a khan in nge in tin nge a re riu ta na khati zot min zot khai ama video next video mi lo sang nge ro ti chu chon a comment na po khan sang lo next video hen tung video hen kalo sang changa driving license ka February ni som ni a thi ra zu kalo en mi lo wa kalo shami lo wa thi a thi ti pro ngai thata kin kalo khal cha cha ra chon tun lockdown a khan in DC permit dil don a khan in driving license attach ang ya wa khan in a tha kan la kha a thi ti kan chha wa February thi a March April May March April thabo ve la kan chha chong ni chu February March wa thani ni ve la pal to ti na ri chu so nin transport DTO office and car to sia tinga na um tolwa e an hon vele an hon ti ga shet vele ka apply nga la late fee pakhat man la lowa ati khanin min renew sa kwata pani a kasum sen za chu cheng sanga bol wel ka senga renew fee le kami smart card man le la wain cheng sanga wel ka senga kha min zo to ina ati ra tanga test le ti ve lang chi chu pakhat ma angai lo ni khati a ver new tap khani mai chu chu kum som chu 2020 ni a 30 theng dam turin min pe chuak le a to na yan driving license nei in ka tlan chol le za za to ni chu driving license nei chu driving license ti to nei chu kon fi hal khop mai YouTube zin kong kan sai lo kong YouTube hi mana ko sai wak to ka video man video a ati lam pa ka han YouTube hi ang pagan ni check ka kan very ko tan ni kan ni very san ring ko chu number 1 so Mizoram dung le wang bike ka fan kuala ti a the ang ang right kuala YouTube pa dahi ani ta pa asan chu enge atam thi enge mi tam zo kinga an lo mu the ni tu ta na chop chop ka thil tum lian ber ni a ba ka YouTube wa nga right thi ka ni lo wa right thi do ka ti wa sim sim wa ng 2006 ra tang khan kan lo right tang ka to a video te kan tu ni lam te along ya editing te kan zon na lam pak te alo ni thau si wa hin kan thil ra sa om lo wa chu mong chuan in YouTube ah han video he da ve te ang ti in karil ru ei sia ka ka nga karil ru ka pe a chuan in na dang nei kan ni a full time job ni lo YouTube hi ti a Saturday te ti anga kan hun all the hen ka right battery na tu chu ka video ka ka da ve chen ni a backup ani perang su number 1 a chuan na ki zela hun a lo lo ka zela ka re zela nga
เห็นกับวิดีโอตั้งแต่คิดจูอะไรสุดเวทีการินชินวังอินคิดจูมีรูปกับผู้จวนกันเราดาวเวทีนี่จูยูทูบไปเห็นขัดยังขายนี่จูการรู้เรียนแบบนี้ไอ้วิญญาณเลยเฮ้ยก็ซุ่มลากรูดเฮ้ยมีนั่นโซชินะซุ่มเฮ้ยก็ละลุดมังเราไปส่วนก็ฉันจูวิวเสกันไอ้เทมะนี่มิงเจ้าเนี่ยเอ็งมาหลอกน้าอมเรา UDP หลอกวิวตัวแทนกันง่ายชินะนี่หลอกหลอกเขาส่วนหลอกวิวหลอกวิวเขาทั้งยังไงหลอกเขาอยู่จูมิเลียนเอเดปอนองตามาเสกเตียงกันเห็นดิจุกันนี่เวลาว่ามีมิจฉาตรงเตะไอ้อินเตอร์เนชั่นแนลเราว่ากันหลอกดันมิจฉาตรงหลังเต้นกันตรงอ่ะตรงดังกันเทียมเราว่าไอ้เนี่ยหลอกตักตักตัวจวนเสียตะปีละทราบตรงเตะไงไอ้เนี่ยทราบตรงหลังหลอกเตะไงแล้วโมหินดิตรงเตะตะปูไงสุดยังเราจวนนี่ยูทูบอ่ะเฮียนี่หลอกตักตักอมโลหลอกเลยตัวจวนมิจฉาตรงใส่เทียมเนี่ยเตะไงเลยอาใส่เทียมมีลมหลอกตาเล่นนี่โม่ปุ๋ยจริงก็จังอ่ะนกปังก็จังอ่ะปุ๋ยจริงแค่งอันลมขัดยังสื่อวิดีโอขัดยังคอนเทนต์ในเราตอนส่วนนี้ที่เราสักตะกันนี่อากินี่ที่ชูเกษตรองค์การกินเฮมอเตอร์บล็อกกิ้งกันนี่ไบค์ลามาตุยโม่ขัดยังตอนเราก็ส่วนนี้เอ็นเปย์อมเรานี่ส่วนส่วนนี้พุทธะส่วนนี้เอ็นเปย์พวกเราองค์วิดีโอเฮขัดยังเดียวกันอัลลอกตอนนี้อัลลอกเราเนี่ยกินี่ที่ชูมาเสกเกษตรองค์การเกิดจนเปย์กับประธานกระดูกหลังเงี้ยก็ได้เอาเสียนี้ก็ได้โม่ปนี้อ่ะอะไรนะกันชุนซังนะออฟฟิศคอนแทคตัดจนด้านนี้แหละมีสมนิปังอาสุดลำปางแล้วนี่แหละตาถอดตัวรังแต่กันทองสูตัวนี่นะชวนรำทัดตัวกระเชนป่าจิมสุดตัวรังก็โดนนี่ตัวนักเฮลเมตมีเอจีวีเฮลเมตและเอ็มทีกับเฮลเมตมันสะสมเอ็มทีพวกเขาขมีอำนาจตัวจังก็เลยนี่ทุกชั่วเฮลเมตจะไล่เตะกันเองอ่ะเองเงี้ยในที่เราจะเอ็นไปอินแหละก็เรียนนะเวลาชิมเนี่ยสักทีชั่วถึงจะวิดีโอให้เราหลังฟักเลยวะเวลาชวนนี่เข้าไปค่ะก็เราติดหลังอ่ะนี่ก็วิดีโอมาสบายค่ะมี 20-50k subscriber ยูรับในวิดีโอคอมเมนต์ชั้นขัดเข้ากันแล้วชาโลก็ชั้นขันตีละdriving test drive test ค่ะมีlicense ลังตัวเราดรีฟเตอร์สเวลค่ะเขาเงี้ยในตุ่มติดคอมมิวนิสต์นอตตาดรีฟิ่งไลเซนส์รีดิวเขาจะก็สวยตัวเท่าไหร่แต่เส้นที่อันทักตัวนี้ก็เสียสุดท้ายนี่มันระมัดหันนี่มาก็จนกูตาอิงเงี้ยวันนี้รีเกอร์กันรับมาก็จนกูตาเอเดนทาราหันติดเชนคานี่ตัวนี้สุดท้ายนี่มันกัวริปียาหันที่มันกัวริจิมปียาหันเด็ดเองก็เสียอันที่เทเลอันคอนดักเทเลเทเลส่วนมากจะบิ๊กเลยวะอันมาดีดีทีโอลำปางออฟฟิศอะเต็มวะทรานสปอร์ตออฟฟิศเวลาแล้วก็ที่สองก็จะเราตัดอันที่เทเลเทเลเฮ้ยฮิจูเอ็มมันดิปูร์สกูตาร์นี่ค่ะลมเป็ดฮิจูจอนะก็ฉันเทียนรถซะเสียดเราก็เสียดเราเวก็เสียดเราล้มปังนี่วางินก็เสียดจินจุนได้ไหมนั่นเองติดติดสมบูรณ์ด้วยนะก็เลยยูทูบจุนจังก็กันสวยขนาดนี้คริลโรอาทิตย์ละมาวิดีโอก็เสียงจันทร์ต้นเวลามีกันติดจันทร์เวลาคริลโรอมเปรตจิวก็วิดีโอสิบสิบมีเองวิดีโอโม่ตบในเราถูกยังเด็กก็เสียงอ๋อก็วิดีโอเฮียนินอันเอ็นเอ็นตูที่เห็นทิวเชียดเบลมูเบลอันละมูไม้เหล่าอันละมูไทยนัดตูรังจีขัดยังขัดยังข้าดินกระดิ่งรัวจนออกมาทิวทาร์ฉับส่วนเสร็จแล้วก็ทิวตุ้งจุนี้จังหวะจุนี้กระไรเรื่องปัวเฮียนินอังไงเห็นกระไรวักเลยวะอัธระเดี๋ยวเราเห็นกระไรชีนะอัธติละอ๋อมุ่งไงกระไรหายรักเลยวะเขาทารกงทารขัดยังซะเขากระทำอันนี้อ๋อทำซะก็จู้งไงอันนี้เลี้ยมเราจู้เตียงชวนกระลุ่มชวนอันนี้อ๋อ plus จำมาเราก็เสียงกันกันละมุ่งไงเราขั้วเลยกงเตะข้างอังคาก็ channel viewerแต่มุ่งตีเราเขาก็ทิ้งตรงแบบนี้
จมีปะให้เทียกับเราตีตีเลยข้านี่แหละง่ายที่สุดก็เช่นกับพงศ์ชนีจมีการชวนวิดีโอเสียงแรงไทยเราอะไรแรงไทยเราอะจมีการชวนขมีเราเดือดเล็กอังจีที่เราสันเดือดเล็กบอกจูปอังจีปุจูเราอมชินจูจูเท่าก็จูมาแล้วก็ใส่ตัวงานทำตะกี้ก็ใส่หนุ่มเล็กเท่านี้ก็ใส่นุ่นก็ใส่นุ่นฉันจูก็ใส่ตัวงานก็โปรโปถุงแข็งมินเลสอดเริงเท่าดีเอ็มทีเตปโปสอดมินเลสอดอันอมเริงเท่าขัดเสียงข้างนี้ใส่แรงใส่ทำแรงข้างไงนี่ไหมดีก็ใส่ฟูก็กัดทิ้งที่ก็ใส่ไรเดงอ่ะอันดังก็เสียเฮียนี่ก็ใส่ตุ่มกันไล่อัฟโลฮีก็ทิ้งใส่ที่ก็เทียงเฉยแล้วจะบุ๋ยชักทุนเอาพวกก็เทียงเลยได้ต่อเองก็ใส่ตุ่มตักกันใส่กวนตุ่มเฟียแววตุ่มกวนแล้วมาเฮียนก็ใส่ไล่ก็เทียงเฉยนะแล้วบุ๋ยชักกันดีเองที่ก้าวมายูดูว่าเฮียนอินโซดูมินโซดูอ่ะพี่กันแฟมิลี่ที่นี่เราหม้อนี่มียูทูบจุงจ้างลากลุ่ยที่แบบแต่ข้างข้างอังจีก็อินชานเซนนี่เลยวะก็ใส่ตัวงั้นสิ่งอะไรอ่ะเป็ดไหลมากมากกันด้วยอินชานเซนนี่เลยวะอินชานเซนเราอันนี้เราที่ไม่เปลี่ยนเรามาชานตัวนู้นพวกอันนี้วิดีโออาจารย์คำวิสอนเซนขลังมุ่งมุ่งไลฟ์เฟียนก็ไลฟ์เฟียนไม่ต้องมันเลยยูทูบเห็นอ่ะก็ส่วนนั้นริงวัดช่างตัวเช่นแต่ก็ติริลรุ่นจันโตเดี๋ยวนี้เกมอาเฮียนเสียก็แล้วจักรเวเดี๋ยวแล้วก็ไลฟ์เอ็มมือจูก็จักรเวเดี๋ยวเท่าแต่ก็มันจูก็แล้วไลฟ์ไม่เท่าเองไงน้องมานี่น้องมานี่ดูด่านไอ้พวกสละอินดูชวนก็จูก็ติสักเท่าจ้าวเองก็ส่วนนั้นสิยูทูบจุงจ้างอันนี้โม่ GoPro จุงจ้างกล้องจุงจ้างอันนี้โม่ก็เสียงจริงจริงก็จูช่างตัวเช่าก็ส่วนนี้ก็อินไปเยี่ยวอ่ะขัดเองข้างนี้ดากาจังก็บอกเวลามั้งคอมพิวเตอร์มาอ่ะชุดตั้งอ่ะจวนอินุนไทป์ตั้งอ่ะไลฟ์สตรีมมิ่งนี่ละกันละงะจวนไลฟ์ฟินเกนโอออดิโอปังอ่ะอินก็เราช่างตั้งเจ้าอ่ะติดเวลังค่ะก็เรื่องด้วยจวนอมจันทร์ตัวไหนอ่ะก็ฉันจู่จวนให้ตอบเทโลนี่จวนนั่งอ่ะให้ขันอินช่างรู้ตัวก็ที่ก้าวมาเนี่ยคอมมูนิตี้เวล่ะก็ไลฟ์ดอนส่วนคอมมูนิตี้เวล่ะยูทูบคอมมูนิตี้เวล่ะนี่เราพูดไอจีที่ไอจีคงอีกทั้งมีฟอลโล่ละจวงกับเจ้าพ่อชวนกับเราเซ็งอ่ะไอจีอ่ะสตอรี่เวล่ะมั้งกับเราต่างอ่ะที่ชวนน้องหมานี่ชายที่ชวนอันละที่ห้องชื่อน้องหมานี่ห้องแนนเนี่ยมาเสียเนี่ยสอดตุ่นขั้นอมชวนสิโลก็ชวนตีขั้นกระตันอมจีอมชวนเราตีโป้กระตุ้มตีเราพวกเขาไปก็ติดช่วงเราว่ามีสองน้องเขาชวนขาทิลขาอันละที่เขาโดนเนี่ยทีแรกเราช่วยนี่ก็ไปเขาอย่างงี้วันนี้เราเกิดแค่เราไม่เงี้ยเหมือนแหละก็สุขเทมีบุกซีเราจุดที่จังหวัดลำปางอ่ะชวนกันใส่นี่จ้ะชวนก็ไปขี่50K เราไม่นานเองมันจะโดนปะขัดินที่รบวิ่งตีสักมินตุมาทิลโรปวิตักมินติสักันตุมาโอเคนะวิดีโออัลละอมังฟูลเอพิโซดินนี่จะต้องไหนยังกันแพลนเมกะอันเนบวกระวังวิดีโอรอนอมวัดตังติคะกำลังพ่วงพวกนี้จนตัวมีเงี้ยมองอันฟาร์มขัดยังเวลแข่งมาจุกละสี่ระวังอ่ะตัวนี้ก็อินเป็นเมกะ 50K subscriber ลงปุยนานที่อันนี้จู่ๆซึ่งมีซูกิฟต์กระดองโดนะก็ดิกก็กิฟต์ตัวนั้นซูนี่คือในวิดีโอนี้รอนแล้วหลังตัวง่ายแล้วนี่คือในอินติกามาหุ่นอ่ะขั้นมีเอพิโซดทุกขั้นกันนะที่ตอนเนี้ยเริ่มทะเลาะตัวบอกสิ่งกันแข่งไปเรียบร้อยพยังเฮ้ยแม่ง่ายเขาบอกกันลมเลยนี่มาก็เลยจะสุกตัวนี้อัดดาวน์เริงไม่บิดเช่กี่ละตัวมีข้าจูมาฟิล์มสไตล์เดี๋ยวให้ตัวตัวมีลาลากันเอาเลยนะซาร์เจมส์เฮกันสิไปแล้วกันไงนี่ซาร์เจมส์เฮกันก็
ก็เฮลเมตแต่ละเองกิมมินบวยปุ้ยสักแวกตัวนี้อ่ะอะดอร์เฮียนแค่ไหนเฮลเมตกันเองนะเอ็ดินดินานี้อ่ะจักรละโดนมีโซนนี้จักรสวยไปตลอดก็สวยกันตัวโซนมีโซเวียลันเนี่ยเฮมทีเอจีเอชเจซีอุ้มบุกอ่ะเฮเอชเจซีเอชเจซีส่วนเอ็มทีเอลเอสทูส่วนเอลเอสทูSMK ตัวนี้นะเฮลเมตที่อันนี้นะครบไหมซาเจมส์ใช่ชวนซาเรงเอติลังกลอฟในบุกอ่ะทางกลอฟตั้งเดียวอมกลอฟที่เก็บปุ่นกับบุนเทรนมาคิดอย่างนั้นเดนิสี่ออกมาให้อัลปันสตาร์นี่อ่ะเจนุ่นลุตุลอมาเซทลุตุกทอsemi junin juan hengomis areng sa vyang kha hengomis sa ke kha atak puin mo sanga sini somnga borvel ani heng lai e mt ho hi mt am id lar ni a ane travel hey analysis hey heมาลบอนตับMRP อาจจะสิ่งก็สารเรื่องสมกับปกวะอันนี้ชวน HJC ให้กันเอ็ดเวลอัง HJC ให้กันเอ็นังเฮ้ HJC อันนี้อ่ะ MRP อ่ะเฮียนสังสรี 7,000 HJCส่วน MT hey rosy team rosy color ให้กันเอ็นง MT hey นี่จะมันไง5250 5250 MRP ยังก็ใช่ปะปะดิกตัวเฮ้ยสังะเสียงอ่ะจะนี่สังะบอร์เวลนี่ชุดยังบอร์เวลส่วนนี้เอ็มันจวน SMK เฮาฮีกันเอ็นเล่ลูกังเฮาฮีเอ็มันฮีเอลเอสทูวิจัยมาร์พีนัดลมเฮาฮีเอลเอสทู SMK พอยน์เอาไทยครบไหมยังว่าส่วนนี้อ่ะตอนที่พี่กาแฟกินลูกังดินดินตะไบใจมอยเนี่ยลุงเลี้ยรอนเกิลตัวนี้ให้ไปลุงเลี้ยรอนเกิลตัวนี้ให้ได้หมุคมเสียให้กันเชิญเอาไว้ยันผู้สูงดวงอันนี้ให้หันไปไปเลยได้แล้วผู้สูงดวงอ่ะติดเดียวส่งตะปูให้อันตีละแบรนด์เดนอันนี้ฮีโร่เอ็ดนี่จะฮีโร่เอ็ดงัดส่วนนั้นฉันนุลาไปกันที่สวนสักเวลเลยตอนนี้ตาลาสมทบหล่อเอ็งตั้งให้ที่ตาลาฮีว้าเฮ้ยโอลี่เฮลเมตนั่นเล่นตีเดียวฮะอันนี้เฮ้ยเฮลเมตทารีเลยมีเฮ้ยให้ดูกันกันตาซาเนี่ยบ่เฮ้ยไงเข้าดูนะเฮลเมตเดรอดเข้าไปแล้วฮะเข้าไปแล้วก็จุ่มก็วิดีโอจุ่มนี่หรอใช่นักตุกข์เฮียมโอ้ยเขาลุงเลยรอนกัลตุ้งไปกันนี่รอนกัลตุ้งไปกันนี่อันกัลไทยเงี้ยบ่นักตุกข์เฮียมก็ชั่วแรงอ่ะก็โฟนเชลุดตุกตัวโฟนนี่เท่าไรก็ตัวมาชิมิตุจุ่มก็ชั่วกันอ่ะวิดีโอก็เสียงไปเลยก็เสียงมั้งlockdown Mizoram green zone akan amau tu su green zone ahian isolatednya ni hian hunan mang ti kha anon siam chan bra chu ni e ala kha zum ni sala ni subscribe tu te ka video lo entry te ni zapai chu ma tharin lang tu ka sei le e bye bye phat u